ลายคำ ณ วัดท่าใหม่อิ ตำบลป่าแดด อำเภอเมือง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 19 ตุลาคม 2568 เวลา 9 นาฬิกา 39 นาที ขอเจริญพร เรียนเชิญทุกท่านได้ร่วมทำบุญทอดกฐินสามัคคี สมทบทุนบูรณะพระวิหารทรงล้านนาของวัดท่าใหม่อิ ร่วมเป็นเจ้าภาพมุงหลังคาพระวิหาร หรือสามารถร่วมทำบุญได้ตามจิตศรัทธา ร่วมทำบุญผ่านทางออนไลน์ได้ที่ธนาคารกรุงศรีอยุธยา เลขที่บัญชี 2201116158 ชื่อบัญชีวัดท่าใหม่อิ ติดต่อได้ที่พระครูศรีวุฒิคุณ เจ้าอาวาสวัดท่าใหม่อิ โทร 0944194694 ขอให้อานิสงส์แห่งการทำบุญบูรณะซ่อมแซมหลังคาพระวิหารทรงล้านนาวัดท่าใหม่อิ จงทำให้ทุกท่านทุกคนนั้นมีแต่ความร่มเย็นเป็นสุข อยู่ดีมีสุข เจริญรุ่งเรือง ร่ำรวย ร่ำรวยทุกท่านทุกคนด้วยเทอญ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ที่ท่านทั้งหลายได้กระทำบำเพ็ญมาในอดีต และกำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ พระสยามเทวาธิราช พระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป็นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ศรัทธานักศีลนักบุญตังหลาย ขอหื้อต้านตังหลายมีความสุขก๋ายและสุขใจ๋ สุขก๋ายนั้นปราศจากซึ่งความโลภ ความโกรธและความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น สุขตางใจ๋นั้นปราศจากซึ่งโรคภัยไข้เจ็บอันร้ายแรง ขอความสุขอันสมบูรณ์นี้จงบังเกิดมีแก่ท่านผู้ฟังทุกท่าน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ได้ไหว้พระ เปื้อหื้อบังเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านเดินต้าเดินตาง กับสิ่งแวดล้อมต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธา เตวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อออกแม่ออก ปี้น้องศรัทธานาบุญตังหลาย เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงตี้นอน หมอนมุ้ง มาเถิงโฮงครัวไฟ มาเถิงห้องน้ำ มาเถิงในรถในลา มาเถิงกาดเถิงลี มาเถิงกู้ตี้กู้ตี้ ตี้มีท่านผู้ฟังตังหลาย เปิดวิทยุฮับฟัง เปื้อประกาศธรรมกำสอนในตางพระพุทธศาสนา เมื่อมาเปื้อหื้อปี้น้องตังหลายฟัง ยังมีคนส่วนมากอยู่ ว่าเป๋นก๋านรบกวนหูกวนใจ๋ จึงขอขอบคุณตางสถานีวิทยุต่างๆ เช่น สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ โดยพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ ซึ่งเป๋นรองเจ้าคณะจังหวัดฝ่ายเผยแพร่ศีลธรรมกำสอน ได้เปิดไฟเขียว และสถานีวิทยุแถมหลายสถานี ตั้งแต่เมืองน่าน เมืองแป้ เจียงฮาย และลำปาง ละปูน ตลอดเถิงวัดวาต่างๆ ตี้เปิดไฟเขียว เปิดโอกาสหื้อ และบ้านกำนันผู้ใหญ่บ้านบางท่าน ตี้หันว่าธรรมะมีความสำคัญสำหรับคน จึงได้ถือโอกาสเปิดเครื่องเสียงต๋ามสาย ออกอากาศหื้อท่านผู้ใจ๋บุญตังหลายได้ฟัง เพราะก๋านฟังธรรมนี้เป๋นก๋านหาได้ยาก กว่าตี้เฮาจะได้ฟังธรรมะกำสั่งสอนในตางพระพุทธศาสนา และกำทุกกำตี้ท่านตังหลายฟังจากพระสงฆ์พระเจ้า วัดต่างๆ อารามต่างๆ ก่ำลังฟื้นฟูอยู่นี้ บ่ได้เป๋นหนตางตี้ตางลบ หนตางตี้ตางบวก อาจจะมีบางคนตี้ยังบ่เข้าใจ๋เตื้อ อาจจะว่าเป๋นก๋านรบกวนหู รบกวนใจ๋ ก่ำลังหลับก่ำลังนอนก็ได้ เพราะว่าเวลานี้นกหนูออกฮางออกตี้ออกตางกั๋นหมดแล้ว คนเฮายังหมกมุ่นอยู่ก๋านหลับก๋านนอน เป๋นทาสของก๋านหลับก๋านนอน ก็แสดงว่าบ่ใค่หวังความเจริญเข้าใส่ตั๋ว มีความจ๋ำเป๋นเป๋นอย่างมากตี้ตุ๊ลุงจะต้องเจริญพรหื้อต้านตังหลายทราบ ธรรมะนี้เป๋นอาหารตางใจ๋โดยตรง เฮาจะต้องหล่อเลี้ยงธรรมะเข้าในจิตในใจ๋ ถ้าจิตใจ๋เฮาปราศจากศีล ปราศจากธรรมแล้ว เฮาจะอยู่บ่ม่วน ต้านตังหลายต้องก๋านตึงวัน ต้องก๋านตึงวันนี้ก็คือคนมีศีลมีธรรมอยู่แวดตั๋วเฮา เมื่อต้องก๋านคนมีศีลมีธรรม เฮาก็ต้องฟังธรรมกั๋นเหียก่อน แล้วนำไปปฏิบัติ ป้อจายก็ได้ใค่ได้แม่ญิงตี้มีศีลมีธรรม แม่ญิงก็ใค่ได้ป้อจายตี้มีศีลมีธรรม ป้อแม่ก็ต้องก๋านลูกตี้มีศีลมีธรรม ลูกก็ต้องก๋านป้อแม่ตี้มีศีลมีธรรม แก่บ้านกำนัน ตำรวจทหาร ก็ต้องก๋านใค่พลคนตังหลายมีศีลมีธรรม บ้านเมืองจะสงบ จาวบ้านจาวจองตังหลายก็ต้องก๋านแก่บ้านกำนัน ทหารตำรวจตี้มีศีลมีธรรม ตุ๊เจ้าก็ได้ใค่ได้ศรัทธาตี้มีศีลมีธรรม ศรัทธาก็ใค่ได้ตุ๊เจ้าตี้มีศีลมีธรรม เมื่อเฮาต่างคนต่างใค่ได้คนดีมีศีลมีธรรม แล้วเฮาบ่ไปฟังธรรมะ แล้วเฮาจะไปฟังอะหยัง ตุ๊ลุงก็จะพยายามป้อนธรรมะเข้าโฮงงานของปี้น้องตังหลายตึงวัน ตึงวัน ตึงวัน เปื้อเฮาใค่ได้คนมีศีลมีธรรม ละอ่อนกิ๋นเหล้าสุมหัวมัวเก๊ากั๋นไล่ฟันกั๋นเสี้ยงตึงบ้านตึงจอง บางค่ำเมื่อคืนบ่ได้หลับดีนอนดี เฮาก็เดือดร้อน ว่ากำนันกับผู้ใหญ่บ้าน ตำรวจทหารบ่ผ่อบ่กอย เวลาตี้เฮาป้อนศีลป้อนธรรมหื้อ ก็ว่ากำนันผู้ใหญ่บ้านรบกวนจาวบ้าน แจ้งบ่แจ้งก็เปิดเครื่องขยายเสียง เสียงต๋ามสาย ตังวัดตังวารบกวนปี้น้องสิบซาวจาวบ้าน แล้วเฮาจะเอาอย่างใดกั๋นแน่ เมืองเฮาเป๋นเมืองประชาธิปไตย ใค่อยู่อย่างมีคุณธรรม มีศีลมีธรรม คนขี้ลักขี้จกต๋ามบ้านต๋ามจองมันนัก คนบ่เข้าวัดเข้าวามันนัก เฮาก็เดือดร้อน เวลาตี้เปิ้นเปิดเสียงต๋ามสาย หื้อปี้น้องสิบซาวจาวบ้านได้ฟัง เปื้อจะโน้มน้าวจิตใจ๋หื้ออ่อนหื้อน้อม ก็ว่าเปิ้นรบกวนปี้น้องสิบซาวจาวบ้าน รบกวนเวลาหลับเวลานอน ตุ๊ลุงได้นำเอาพุทธภาษิตมาอ้างว่า กาเลนะธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า ก๋านฟังธรรมต๋ามก๋าลต๋ามเวลาเป๋นมงคลอันประเสริฐ อันใดเฮาก็ได้ใค่ได้ของดีปะตกปะเสี้ยง แล้วเมื่อของดีมาสู่บ้านสู่หอสู่เฮือน สู่ตี้อยู่ตี้นอน ก็ซ้ำปฏิเสธแถมแล้ว เฮาจะเอาอย่างใดกั๋นแน่โลกนี้ จึงขอขอบคุณต้านกำนันผู้ใหญ่บ้านวัดวาอารามต่างๆ และสถานีวิทยุต่างๆ โตย ตี้ได้ถ่ายทอดเอาจุดปฏิบัติก๋านมูลนิธิบุญญาภรณ์วัดโสภณารามออก เปื้อเผยแพร่ธรรมะกำสั่งกำสอน เปื้อคนได้ปฏิบัติธรรม พระพุทธศาสนาบ่มีนโยบายในก๋านเผยแพร่ แต่ความโลภนั้นมันบ่หาย ขยายกิจก๋านออก ขยายตลาดออก กั๋วว่าประเทศนั้นประเทศนี้จะขยายกว้าง กั๋วตั๋วจะบ่ตัน ก็เลยเกิดก๋านฆ่าฟันบั่นแตงกั๋นเป๋นต้น อันนี้ตั๋วอย่างง่ายๆ ตี้ปอจะจี้หื้อหันว่า มันเป๋นเสือตี้จะกัดกิ๋นก่อนกิ๋นคนตังหลาย โลภเอาขอบบ้านแดนเฮือน ขอบตี้แดนนา อยู่ตี้เปิ้นแล้ว เมินเข้า เมินเข้า พอเถิง 20 ปี๋ กฎหมายหื้อแล้ว ว่าถ้าอยู่ 20 ปี๋แล้ว ใผบ่ว่าหยัง หื้อโอนเป๋นของตั๋วได้ อันนี้คือความโลภ ตั๋วได้อยู่ได้กิ๋นกับเปิ้นมาเป๋น 20 ปี๋แล้ว บ่นึกเถิงบุญคุณ จะเอาของเปิ้น อันนี้มันบ่เสี้ยงบ่สุด ความต้องก๋านบ่เสี้ยงบ่สุด คือตั๋วกิเลส บ่ได้ฆ่าตั๋วกิเลสตั๋วนี้ มันจึงเกิดความโลภขึ้นมา สอง ความโขด ความโขดนี้มันเกิดจากบ่มีเหตุ บ่มีผล บ่มีต้น บ่มีป๋าย มันเป๋นกิเลสอย่างนึ่ง นอนเนื่องอยู่ในสันดานจิตใจ๋ พอกึ๊ดใจ๋ได้ก็โขด ใผว่าหื้ออย่างน้อยก็โขด บ่ปอใจ๋เต้าใดก็โขด หมู่เนี้ยมันเป๋นกิเลสนอนเนื่องอยู่ในสันดาน เหมือนกับรถตี้เดินไปดีๆ นะ ไปประสบอุบัติเหตุ มันเกิดมันเกิ้งอนาคตไปเหีย ปะตกปะเสี้ยง แล้วข้อต่อไปเป๋นเสือตั๋วนึ่ง ตี้มากัดก่อนกิ๋นจิตกิ๋นใจ๋ คือความหลง หลงงมงาย หลงเล่นก๋านพนัน หลงยาเสพติดชนิดต่างๆ อนาคตจะได้เปิ้งปะอาศัยกับก๋านเล่นก๋านพนัน อนาคตจะฝากไว้กับก๋านดื่มสุรายาเมายาเสพติดต่างๆ ในตี้สุดเอาตั๋วบ่ฮอด หมู่นี้เป๋นต้น อันนี้เป๋นเสือตั๋วใหญ่ ขอขอบคุณกับปี้กับน้องกู้คนเน่อ ตี้ไว้วางใจ๋หื้อตุ๊ลุงได้นำเอาธรรมะในพระพุทธศาสนามาเตสน์ บ่ได้เอาของมาแจกคนนั้น บ่ได้เอาของมาแจกคนนี้ เพียงแต่ว่ามาเตื๋อนสติกั๋น อาหารตี้เฮากิ๋นไปตึงวันบำรุงร่างก๋าย ความฮู้ตี้เฮาเฮียนตึงวันตึงวัน บำรุงตางสมอง ส่วนจิตใจ๋นี้บ่มีอันใดตี้เหนือไปกว่าธรรมะกำสั่งสอน จึงได้เอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟังทุกวันทุกวัน คนเฮานี้ประกอบด้วยความตุ๊กข์หลายประก๋านต่างๆ ดังตี้เกยเสนอมาว่า นึ่ง สภาวะตุ๊กข์ ตุ๊กข์เพราะสังขารเกิดแก่เจ็บต๋าย สอง ปกิณกทุกข์ ทุกข์มันจรขึ้นมา คือความโศกเศร้าเสียใจ๋ โทมนัสอุปยาส สาม นิพพัทธทุกข์ ทุกข์เนืองนิด ทุกข์เพราะหนาว ทุกข์เพราะฮ้อน ทุกข์เพราะบ่ความปอใจ๋อย่างใดอย่างนึ่ง หรือตุ๊กข์เพราะปวดอุจจาระปัสสาวะ ข้อตี้สี่ พยาธิทุกข์ ทุกข์เวทนามีต่างๆ ต๋ามสมมุติฐาน เป๋นต้นว่าก๋านเจ็บก๋านป่วย ตับบ่ทำงาน ปอดบ่ทำงาน อะหยังหมู่นี้เกิดจากพยาธิทุกข์ตังนั้น ตุ๊กข์คือพยาธิ ข้อตี้ห้า สันตาปทุกข์ ทุกข์คือความร้อนรน หรือทุกข์ร้อน ได้แก่ความกระวนกระวายใจ๋ ถูกไฟกิเลสเผา ราคะ โทสะ โมหะ อันนี้เป๋นกิเลสตั๋วใหญ่ ดังตี้ได้อธิบายไปเมื่อตะวา แล้วข้อตี้หกว่า วิปากทุกข์ ทุกข์เพราะผลกรรมตี้ได้ทำไว้ ได้แก่วิปัตติสาร คือความฮ้อนใจ๋ ก๋านเสวยอารมณ์ ถูกคดีอาญา ความเดือดร้อน ความตกยาก และก๋านตกอบาย หมู่นี้เปิ้นฮ้องว่าวิบากทุกข์ เปิ้นอยากจะหื้อคนเฮาปราศจากทุกข์เหล่านี้ คือสร้างแต่ความดีไว้ หื้อแก่บ้านแก่เมือง แก่ปี้แก่น้อง เมื่อคนห้าคน จี๊ไปว่าดีสามคน บ่ดีสองคนแล้ว เอาเสียงข้างมากเป๋นประมาณ อย่าไปเอาใจ๋ตั๋วเองว่า วิบากผลจะสนองมาเมื่อลูน วันนี้จะอธิบายเรื่องสหคตทุกข์ ทุกข์ไปด้วยกั๋นหรือทุกข์ก๋ำกับกั๋น ได้แก่ทุกข์ตี้เนื่องมาจากวิบูลย์ผล อันนี้เรียกว่าสหคตทุกข์ ทุกข์เป๋นสหาย ได้ร่วมกั๋น โดยตี้เฮาบ่ฮู้ และไปร่วมกับคนอื่น เฮาก็พลอยเสียผู้เสียคนไปตวย สมมติว่าเฮาเป๋นคนดี แล้วไปตวยคนตี้มันมียาเสพติดติดตั๋ว พอจับได้เปิ้นก็จับ จับตึงสองคน เฮาเปิ้นก็จับไว้หั้นก่อน เพราะเหตุว่ามาตวยคนกับยาเสพติด มันเป๋นสหายกั๋น เป๋นเปื้อนกั๋น อันนี้ก็เกิดความตุ๊กข์มา นอนหลับบ่ฮู้ นอนคู้บ่หัน ก็พลอยเดือดร้อนตวยเปิ้น หรือว่าขอฝากรถไว้สักวันสองวันเน่อ เปิ้นเอามาฝาก พอเปิ้นมาค้นได้มาได้บ้านเฮา รถตี้เปิ้นมาฝากเป๋นรถตี้เปิ้นลักเอามา ไปจี้ไปปล้นเปิ้นมา มาฝากเฮา เฮาก็พลอยเป๋นตุ๊กข์ไปตวย อันนี้ตุ๊กข์ของคนในโลกนี้ เพราะฉะนั้นป้อแม่ปี้น้องศรัทธานาบุญตังหลาย ใผตึงบ่ป๊นจากตุ๊กข์นี้ได้สักคน แต่ว่าในตางพระพุทธศาสนา มีวิธีเดียวนั้นก็คือ เมื่อตุ๊กข์เกิดขึ้นมา เฮาต้องทบทวนเหียก่อน ว่ามันเป๋นความจริงแค่ไหน ถ้ามันเป๋นความจริง เฮาก็ยอมเอาตุ๊กข์นั้นไว้เหีย มันก็หมดเรื่อง ถ้าเฮาปฏิเสธปัดกั๋นไปปัดกั๋นมา มันก็บ่ฮู้จะแล้วสักเตื้อ หมู่นี้เป๋นต้น สหคตทุกข์นี้ เตื้อเฮาอยู่คนเดียวคนเดียวอยู่จ๊าดดี มีใผคนใดคนนึ่งมาอยู่กับเฮา แล้วมาสร้างจื้อสร้างเสียงตี้บ่ดี คนบ่าเดี่ยวนี้เปิ้นบ่ใจ้มองกั๋นเฉพาะตั๋วใผตั๋วมัน หลานของผู้แทนราษฎรไปลักรถเปิ้น ทั้งๆ ตี้บ่เกี่ยวกับ ส.ส. บ่เกี่ยวกับผู้แทนราษฎรสักหน้อย หนังสือพิมพ์มันลงเต๋มหน้าเลย มันว่าหลานของ ส.ส. ไปขโมยรถยนต์ของคนอื่น หมู่นี้เป๋นต้น อันเนี้ยเป๋นสหคตทุกข์ วัดเฮาอยู่ดีๆ แล้วก็มีตุ๊เจ้าตี้ไหนตี้เบามาอยู่ตวย ก่อกรรมทำชั่ว หนังสือพิมพ์มันบ่ได้บอกว่า พระองค์นั้นองค์นั้นทำความชั่วจะนั้นจะนี้ มันบอกว่าพระในวัดนั้นวัดนี้ ซึ่งมีพระองค์นั้นเป๋นเจ้าอาวาส ได้ไปโกงไปฉ้อเปิ้น มันลงอย่างอี้ เพราะฉะนั้นในพระพุทธศาสนาอันนี้เป๋นฮ้องเปิ้นว่าสหคตทุกข์ คือเป๋นสหายกั๋น เป๋นเปื้อนเป๋นป๊องกั๋น อันนี้ก็เกิดตุ๊กข์ขึ้นมา มันมีร้อยแปดปันเก้า 108 ประก๋านด้วยกั๋น อันนี้นำมาเสนอหื้อปี้น้องตังหลายว่า เมื่อมันเกิดจะอี้ขึ้นมา เฮาบ่ต้องบ่นแล้ว ว่ามันเป๋นเวรเป๋นกรรมหยังของเฮา บ่ต้องบ่น เพราะเหตุว่าความตุ๊กข์ต่างๆ มันตึงมีประจ๋ำ ถ้ามาถูกเฮา เฮาก็โดน ถูกคนอื่น คนอื่นก็โดน บางทีเฮาหมายมั่นปั้นมือล้ำไป อย่างตี้ว่ารถ ว่าลูกจัดดี เฮียนดี เฮียนเก่ง ก่ำลังได้เข้าทำงานได้บ่กี่เดือน รถไปจนต๋าย ป้อแม่หมายมั่นปั้นมือไว้จัดนัก ก็ไปต๋ายเสีย ก็ทำหื้อกระวนกระวายเกิดตุ๊กข์ เมื่อเฮามีสองคนผัวเมีย เฮาก็บ่ต้องเดือดร้อนกับลูกกับเต้า เมื่อลูกเต้าเกิดมา มันเป๋นเผ่าพันธุ์เดียวกั๋น เฮาก็มีความจ๋ำเป๋น เฮาต้องร่วมมือกั๋น ต้องร่วมมือกั๋น เอาเหตุผลว่าแถมกำนึ่ง เรียกว่าสหคตทุกข์ ทุกข์มันจรมา ทุกข์มันไปเกี่ยวกับทุกข์ก๋ำกับกั๋น ทุกข์ตี้มาเนื่องกับวิบูลย์ผลต่างๆ ป้อออกแม่ออก ศรัทธานาบุญตังหลาย อยากจะใค่หื้อทุกข์ 10 ประก๋านนี้มันจบไป แต่มันบ่จบง่ายๆ แล้วข้อ 8 ข้อต่อไปนี่เปิ้นว่า ทุกข์อาหารปริเยติทุกข์ ทุกข์ในก๋านทำมาหากิ๋น ได้แก่อาชีพทุกข์ คือทุกข์ใน มันตึงอยู่บ่ได้แล้ว มันจ๋ำเป๋นจะต้องเซาะว่าหากิ๋น ถ้าเฮาบ่เซาะว่าหากิ๋น ใผจะมาเลี้ยงมาผ่อควายเฮาเต๊าเฒ่าเต๊าต๋าย อันนี้เปิ้นฮ้องว่า อาหาระปริเยสธิทุกข์ ทุกข์เพราะก๋านเซาะว่าหากิ๋น เพราะฉะนั้นจะต้องหมั่นต้องขยัน อย่าไปเกียจ อย่าไปค้าน เพราะธรรมชาติสร้างหูไว้ ต๋าไว้ สร้างตี๋นสร้างมือไว้ ถ้าเฮาบ่ขยันบ่จ้วยกั๋น แล้วอนาคตไปหน้าเฮาจะเอาหยังมากิ๋น เรียกว่าอุปโภคและบริโภค อุปโภคนี่คือของใจ๊ เป๋นต้นว่าเสื้อผ้า หอเฮือนเดือนดาว ยาฮักษาโรค นี้เรียกว่าอุปโภค เฮาก็จ๋ำเป๋นต้องมีไว้ เซาะหาไว้ เปื้อมาปิดร่างก๋าย หรือเครื่องประดับประดา เป๋นเพชรเป๋นพลอย เป๋นแหวนเป๋นสร้อย หมู่นี้จ๋ำเป๋นต้องหาไว้ เปื้อขัดอกขัดใจ๋มาต้องก๋านบริโภค บริโภคนี่คือก๋านกิ๋น อุปโภคนี่คือของใจ๊ เฮาจ๋ำเป๋นจะต้องตุ๊กน้อย อย่าไปบ่นกับมัน มันหลีกเลี่ยงบ่ได้แล้ว เปื้อขัดเกลาจิตใจ๋ของต๋น หื้อดีหื้องาม หื้อเจริญรุ่งเรืองขึ้น หื้อเป๋นคนอยู่กับสังคมได้ตลอดไป จึงขอเสนอนี้หื้อปี้น้องตังหลาย บ่ว่าผู้นั้นจะเป๋นใผก็ต๋าม จะเป๋นตุ๊เจ้า เป๋นพระนาย เป๋นป้อจาย เป๋นป้อแม่ญิง จะต้องมีอันเนี้ยเกี่ยวกับอาชีพก๋านเซาะว่าหากิ๋น พระสงฆ์พระเจ้าก็ต้องหมั่นบิณฑบาต ก๋านบิณฑบาตนี้ก็บ่เบียดเบียนใผ สุดแล้วแต่ใผจะใส่ เปื้อบริโภคเลี้ยงอัตภาพหื้อจีวิตได้อยู่ไปเป๋นวัน เป๋นวัน เป๋นวัน ป้อออกแม่ออกก็เช่นเดียวกั๋น ตื่นมาหัวไปก้นไป เปื้อหื้อจีวิตในอยู่ได้รอด บ่ว่าเป๋นใผสักคน เฮาจะไปจ่มไปเดือดบ่ได้ เป๋นข้าราชก๋านบ้านเมือง บางทีตุ๊ลุงก็ได้ยินเขาใส่บ่นว่าเวลาปิดก็บ่ได้ปิดกับเปิ้น อะหยังหมู่นี้เป๋นต้น เพราะความบ่นของเฮานั่นแหละ จึงเกิดความตุ๊กข์ขึ้นมา เปิ้นบ่อยากจะหื้อคนเฮานี่มีความตุ๊กข์ยากลำบากสักเต้าใด ก้มหน้าก้มต๋าทำงานไป เมื่อเฮาเฮียนบ่จบ เฮาก็ใค่เฮียนจบ เฮียนจบแล้วบ่มีงานทำ ไปเซาะสอบเข้าตี้ต่างๆ ก็เกิดเป๋นตุ๊กข์ พอทำงานแล้วบ่ได้ย้างก็บ่นก็เดือด มันหลีกเลี่ยงบ่ได้เหียแล้ว เมื่อหลีกเลี่ยงบ่ได้ เฮาก็มีความจ๋ำเป๋นจะต้องเปื้ออาชีพ เปื้อความเป๋นอยู่ของเฮา ทั้งอุปโภคและบริโภค ไก่ตั๋วใดถ้าหมั่นเขี่ยหมั่นสับ ก็ยังแควนน้อย เต๋มเหนียงน้อย ไก่ตั๋วใดถ้าบ่หมั่นเขี่ยบ่หมั่นสับ นอนอยู่วันค่ำวันค่ำ ก็ลำบากน้อย แล้วเฮาจะไปเดือดหื้อใผ พระพุทธศาสนาสอนไว้แล้วว่าตนต้องพึ่งตน อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร สิยา ตนนั่นแหละเป๋นตี้พึ่งของตน คนอื่นใครเล่าจะเป๋นตี้พึ่งได้ เวลาเจ็บ เวลาป่วย เฮาต้องเปิ้งตั๋วเก่า พยายามเป๋นคนไข้ตี้ดีของหมอ จะไปเดือดไปดัง หมอเปิ้นบ่ใจ้มีคนไข้คนเดียวก้าเฮา พยายามเป๋นคนไข้ตี้ดีของหมอ ไปโดนไปบ่นไปเดือด ผ่อหน้าเปิ้นก็บ่ใจ้ปี้เฮาน้องเฮา ก็เฮาทำตั๋วของเฮาหื้อดีตี้สุด ว่าง่ายสอนง่าย เป๋นมงคลของจีวิตตังนั้น พยายามจะนำมาเสนอกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมง ถ้าบ่เจ็บบ่ป่วย บ่มีอะหยังมาขัดมาขวาง ก็ขอหื้อปี้น้องตังหลายพยายามตั้งใจ๋ฟังอยู่เรื่อยๆ แล้วก็มันเป๋นธรรมดา เฮาบ่เยียะหยัง เฮาก็เดือดร้อน บ่มีหยังกิ๋น บ่มีหยังใจ๊ งานบ่หลุดหน้า เฮาเยียะหยังลงไป มันก็เป๋นธรรมดา ย่อมมีอุปสรรค จะเอาก๋วยสักแก่นนึ่ง ก็ต้องตัดไม้ จักตอก เหลาตอก แล้วเอามาสาน มันก็ต้องมีอุปสรรค มีดเข้ามือพ่อง เสี้ยนปักมือพ่อง กู้อย่างมันตึงมีอุปสรรคกู้อย่าง แต่แล้วเฮาจะไปมองมัน อันใดถ้ามีจ๋ำนวนนักๆ ก็หื้อเอาจ๋ำนวนนักนั้นเป๋นประมาณ ใจ๋ใผใจ๋เจ้ามันห้อยอยู่ตี้เดียวกั๋น ความต้องก๋านของคนมันอยู่อย่างเดียวกั๋น มีหลายบ้านหลายจอง ได้มาโทรศัพท์มาบอกตุ๊ลุงว่า โอ้ รายก๋านของตุ๊ลุงนี่มันดี ผมเปิดเสียงต๋ามสายหื้อจาวบ้านฟัง จาวบ้านก็ชอบ บางรายก็บอกว่าจาวบ้านบ่ชอบ มันมีจ๋ำนวนน้อย อันนั้นเฮาก็บ่ต้องนับเปิ้นละ เพราะว่าอะหยังก็ต๋ามเต๊อะ จะหื้อมันชอบเหมือนกั๋นหมด มันเป๋นไปบ่ได้ ขอหื้อเอาจ๋ำนวนนัก เพราะว่าถ้าจ๋ำนวนนัก นัก อันใดนักก็ใจ๊ได้ละ ถ้าเปิ้นบ่ชอบนักกว่าชอบ ก็ขอหื้อย้างเหีย บ่ใค่ไปรบกวนเปิ้นละ ถ้าว่าชอบน้อย บ่ชอบน้อย ชอบนัก ก็เอาหมู่นักเป๋นประมาณ เพราะว่าเฮาถ้าไปฟังกำหมู่นี้แล้ว บ้านเมืองตึงบ่เจริญ มันตึงมีเป๋นอย่างเป๋นอย่าง ถ้าเฮาบ่มีน้ำกิ๋น บ่มีน้ำใจ๊ น้ำดื่มก็บ่มี น้ำเข้าไฮ่เข้าสวน ล้างถ้วยล้างจ๊อนก็บ่มี เฮาก็เดือดร้อน พอน้ำนักเข้ามา ท่วมบ้านท่วมเมืองก็เดือดร้อน มันเป๋นจาอี้ มันเป๋นธรรมดา ป้อออกแม่ออกลูกเน่อ บ่าเดี่ยวนี้ 6 โมงเกือบ 40 นาทีแล้ว ลุกจากตี้นอนหมอนมุ้ง ตี้เปิ้นเป๋นข้าราชก๋านบ้านเมือง ทำงานหนักเถิง 5 วัน 5 คืนบ่ได้ยั้ง ก็นอนฟังอยู่ไปหั้นก่อน ชั่วโมงเดียวบ่ดาย ขอจะไปขัดขวางจาวบ้านจาวจองเปิ้นมุ่งสู่ความเจริญเน่อ พยายามทำจิตทำใจ๋ตั๋วเฮาเนี่ย หื้อเหมือนกับปี้น้องสิบซาวจาวบ้าน มันบ่เป๋นหยัง พยายามฟังไปเรื่อยๆ บ่ได้ด่าใผ บ่ได้แจ้งใผ พยายามปลุกระดมคนหื้อได้เป๋นคนดี ถ้าคนบ่ดีเฮาก็เดือดร้อน เปิ้นทำความดี เฮาก็สมควรจะอนุโมทนาตวยเปิ้น ป้อออกแม่ออก ขอเมตต๋าเวลา วันนี้เป๋นวันตี้ตางวัด ตางคณะสงฆ์ต๋ำบล อำเภอแม่ริม มันมีเจ้าคณะต๋ำบล รองเจ้าคณะต๋ำบล รองเจ้าคณะอำเภอ เจ้าคณะอำเภอ หันว่าละอ่อนเฮียนหนังสือตางธรรมะธัมโมเนี่ย มีความสำคัญ เฮาจะสร้างคนหื้อเป๋นคน หื้อก๋ำลังใจ๋กับเขา จะมอบทุนก๋านศึกษาหื้อพระภิกษุสามเณรตี้สอบนักธรรมตรีโทเอกได้ และอภิธรรมได้ บาลีได้ในวันนี้เน่อ ขอเจิญจวนมวลต้านสาธุชนตังหลายมาร่วมกั๋นเน่อ ถ้าบ่ได้ร่วมก็ยกมือ 10 นิ้วอนุโมทนาก็ปอใจ๋แล้ว ฮัลโหล สวัสดีเจ้าตุ๊ลุง นี่เจ้าแลนะเจ้า เจ้าแล นี่เจ้าแลนะเจ้า เจ้าแล เจ้าแลเจ้า เจ้าแลแม่แตงนะ แม่แตง โอ้ ได้ยินเสียงปู๊น เจ้า เออ เป๋นไง นี่หันแล้วตุ๊ลุง ฮะ เจ้าก็ถามตุ๊ลุงอย่างเจ้า เออ ถามแน่ นี่ยังมีเณรมาอยู่วัดบ้านดง แล้วอันป้อแม่ไปอยู่อันบ้านฝาง แล้วเปิ้นบ่มีใผผ่อ เจ้าก็เลยอุปถัมภ์เปิ้น ว่าเป๋นหยังนะตุ๊ลุงเนาะ ใผก็ อะหยังก็ โยอันเณรเปิ้นมาอยู่วัดบ้านดง แล้วก็เปิ้นบ่มีใผอุปถัมภ์ แล้วก็อัน โอ้ เจ้านี่คือส่งข้าวเปิ้น ว่าเป๋นหยังแล้วเจ้า เออ เณรกา เณร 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 ฮะ พระเณรน่ะเจ้า พระเณรเนี่ย เณรบ้านดงนะเจ้า ไปส่งข้าววันเปิ้น หื้อเปิ้นบ่เป๋นหยังนะเจ้าเนาะ โอ้ ดีก่ะ อุปถัมภ์ อุปัฏฐากคน เนี่ย เปิ้นเนี่ย ไผ แล้วเปิ้นบ้านเปิ้นก็ไก๋อยู่อะ เออ เออ ปะ มันอยู่ฝาง แล้วเปิ้นเฮียนหนังสือวัดพระสิงห์นี่เจ้า โอ้ ดี เดี๋ยว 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 ยินดีตวยเน่อ เจ้า อุปัฏฐากตวย เออ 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 ยินดีตวยเน่อ ยินดีตวยเน่อ เจ้า เออ เออ อ๋อ อนุโมทนาเน่อ ใจ๋บุญขนาด เจ้า ขอบคุณนะเจ้า เจริญพร เออ ยินดีตวยแม่ออกเน่อ อุปถัมภ์อุปัฏฐากสามเณร เลี้ยงไปหั้นเต๊อะ ผ่อไปหั้นเต๊อะ บำรุงพุทธศาสนา เออ ขอประกาศอนุโมทนานายจันทร์แก้วนางบัวจันทร์ เมืองไจ อย่างนึ่งสารภีบริจาคหื้อรางวัลพระภิกษุสามเณร 500 บาท ป้อหนานอุดมศิลป์ แม่ไพลินคำตา บ้านศาลา 500 บาท หลวงป้อพระครูพูลรัตน์ ธรรมรัตโน วัดโสภณาราม 500 บาท คุณนาฏติกา งามทิพากร ตึกศรีพัฒน์ สวนดอก จั๊น 7 500 บาท อันนี้เป๋นทุนก๋านศึกษาของนักเรียน แม่นงนุช โยธาวัง ร้านอังคารเภสัช บ้านต้าข้ามแม่เหียะ บริจาคตะวานี้ 3,000 บาท แล้วก็อาจารย์แพทย์หญิงวนิตา มนัสการ ศรีพัฒน์ จั๊น 7 200 บาท ขออนุโมทนาโดยเจ้าหน้าที่ตึกศรีพัฒน์ จั๊น 7 สวนดอก 100 บาท แล้วก็ชัยพัฒน์ แล้วก็ออนมณี พัทธิภากร 500 บาท ร้อยเอกภัทร ทองดีพันธ์ จ่าสิบเอกวิชาญ สนคติ 500 บาท แม่น้อยจิตใส 100 บาท แม่บุญศรี ศรีมา 200 บาท แล้วก็บานเย็น สำเนียก บ้านศาลา 200 บาท นายสวัย นางอมรินทร์ คำบุญเรือง บ้านศาลา 100 บาท ว่าคณะศรัทธาวัดศรีจุมปูป่าติ้ว เอามาฮอมเมื่อตะวาเป๋นรางวัลหื้อหน้าอ่อนตี้สอบได้ 1,000 บาท แม่อวนและนางศิรัญญา สุนทร อบต. ดอนแก้ว 500 บาท น้องๆ ตี้ทำงาน อบต. ดอนแก้ว 100 บาท นายอินคำ นางคำบาง ทิพย์จร บ้านศาลา 40 บาท นางเลียม ดีจันทึก อมรินทร์ 20 บาท อันนี้ได้เอามามอบหื้อตุ๊ลุง ผ่านตุ๊ลุงแล้ว ขออนุโมทนาเป๋นอย่างมาก ตี้ท่านตังหลายมีจิตศรัทธาอย่างเลื่อมใส วันนี้กิ๋นข้าวงายแล้วเน่อ แล้วทราบข่าวว่าตางสถานีวิทยุพระพุทธศาสนาจะถ่ายทอดโตยเน่อวันนี้นะ ฮัลโหล นมัสการเจ้า เออ เจริญพร ตุ๊ลุง เออ ต้องออกนี่เอี้ยตลอด ฮะ คนตี้มันฟังบ่ฮู้เรื่องมันเป๋นคนใจ๋บอดเนาะ เออ จ้างไปเต๊อะ บ่าถ้าว่าอันแล้วไป เจ้า เจ้า เออ ต้องออกเอี้ยตลอด เป๋นอย่างจ้างมันเนาะ เออ เออ จ้างมัน จ้างมัน เจ้า บ่ว่าหยังละ เออ บ่ว่าหยังละ เออ เออ ก็บ่มีอันนี้จะเยอะเลยว่าเดี๋ยวนี้ โอ้ เนาะ เจ้า เจ้า เออ โอ้ ฟังทุกมื้อทุกวันนี้เจ้า เออ เปิดตั้งแต่ลุกวัดมาแล้วเดี๋ยวนี้ โอ้ ไปวัดมาละ เจ้า เออ เปิดตึงวันแหละ เปิดตึงวันนะ เออ ยินดีเน่อ ตี 4 น่ะ ฟังวัดฝายหิน ตี 5 ฟังมหาสนุน่ะ เออ เออ 6 ก็ของตุ๊ลุงน่ะ เออ ตลอดเลย เออ ยินดีตวยเน่อ เจ้า หุ่ม หุ่ม เออ เน่อ เออ เจริญพร นมัสการ เจริญพร เฮาบ่ว่าหยังกั๋นละ มันบ่สร้างสรรค์ น้ำลายอยู่ในปากเฮาบ่ฮู้สึกหยัง ถ่มไปแล้ว เอามากิ๋นแถมมันก็เหม็นก็เน่า บ่เอาละ อันนี้บ่ดีบ่งาม ฮัลโหล ฮัลโหล ตุ๊ลุงนะครับ เออ เจริญพร อันนี้นมัสการนะตุ๊ลุง เออ นี่ลูกลำปูนนะครับ โอ้ ลำปูนปู้นแหละ ครับ เออ ผมขอเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเผยแผ่ไปนักๆ เน่อ เออ เออ ก็คนก็หันดีตวยนะ ครับ เออ หันดีเป๋นจ๋ำนวนมาก มันดีลุง ฮะ เฮาฟังแล้วบางทีมัน คนมันเตียดมันฉุกคิดขึ้นมา เออ ใจ๋มันก็สงบไปอะ โอ้ สงบก่ะ เอาธรรมะเนี่ยมาแต่งอกแต่งใจ๋เนาะ ครับ เออ ก็ตะวานี้ผมส่งธนบัตรออนไลน์ไปเป๋นจื้อของลูกบ่าวนะครับ เออ จื้อหยังก่อ ไป 200 บาท เออ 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 ทำบุญตวยตุ๊ลุงครับ ละปูนแหละ ครับ โอ้ เต้าใดก็ได้เน่อ บ่ว่ากั๋น ครับ จ้วยกั๋นส่งเสริมพระเณรเนาะ ครับ เออ ลูกเปิ้นก็เหมือนลูกเฮานะ ถ้าเขาดีเฮาก็ม่วนใจ๋ ถ้าเขาฮ้ายขาดไล่เต็กแหงขมแหงเต็งแป๊เปิ้น เฮาก็ตุ๊กใจ๋เนาะ ครับ เออ เมื่อเขาบ่ดีเฮาก็เดือดร้อนน่ะ ครับผม เมื่อเขาดีมาเฮาบ่ส่งเสริม เป๋นจะใดเนาะ เออ เฮาต้องส่งเสริมเขา หดน้ำใส่ปุ๋ยกั๋นไปเตื้อน้อยเตื้อน้อย ครับ บ่ได้กิ๋นก็จ้างมัน เฮาก็ทำงานหน้าตี้ของเฮาแล้วเนาะ ครับ เออ นมัสการตุ๊ลุง เออ ครับ เจริญพรเนาะ เฮาก็ทำหน้าตี้ของเฮาแล้ว เปิ้นยังว่าบ่ดีเตื้อ ก็เป๋นหน้าตี้ของเปิ้นเต๊อะ ถ้าคนบ่ดีเกิดขึ้นในบ้านในจอง เปิ้นก็เดือดร้อน ตุ๊เจ้ามีตี้ไหน แก่แคว่นมีตี้ไหน ตำรวจทหารมีตี้ไหน ปอบ่ผ่อกอย อ๋อ เวลาผ่อกอยก็เดือดร้อนนะเมาะ แจ้งบ่แจ้งก็รบกวนจาวบ้าน เปิดเครื่องดังเย้อๆๆ จะเยียะจะใดแถม จะไปอยู่ประเทศไหน มาเหมือนประเทศไทยนี่ ขอหื้อไปอยู่ต่างประเทศสักกำเต๊อะ บ่ต้องยุโรปอะ แค่เอเชียนี่ก็ต๋ามเต๊อะ แวดบ้านแวดจองเนี่ย ขอไปอยู่กอยเต๊อะ เฮาจะได้ฮู้สึกตั๋ว เมื่อมันดี เฮาก็ต้องอนุโลมหื้อแก่กั๋นพ่อง จะไปลุอำนาจแก่ความอยากตี้เกิดขึ้น บ่ใจ้เป๋นก๋านรบกวนปี้น้องสิบจาวจาวบ้าน เปิ้นเอาของดีมาหื้อ บางครอบครัวก็โทรศัพท์มาบอกว่า เออ ยินดีกับตุ๊ลุงเน่อ แต่ก่อนเปิ้นคว่ำถ้วยไว้ บ่าเดี่ยวนี้ตุ๊ลุงมาหงาย ครอบครัวมีความสุข อยู่ตวยกั๋นมีความสุข หันอกหันใจ๋ ตุ๊ลุงก็ดีตวย ฮัลโหล ค่ะ นมัสการเจ้าตุ๊ลุงเจ้า โอ้ เจริญพร ถามกำถามนะเจ้า เออ ถามมา มันจะอยู่ในหมวดอริยสัจสี่ คำสอนของสัมมาสัมพุทธเจ้านะเจ้า เออ แต่บ่าบังอาจถามตุ๊ลุงนะเจ้า นะเจ้า เออ ใค่ถามว่าทำบุญทำทานสัพพะวตารเจ้า แต่เฮาบ่ต้องได้ซื้อหยังมาตานเจ้า มาตานด้วยใจ๋ของเฮาเอง อยากหื้อ แต่มันก็ได้มหาบุญมหากุศลนะเจ้า อยากหื้อฮู้ว่าบุญนั้นคือ ตานนั้นคือตานอะหยังนะเจ้า เออ เจ้า ดอนใจป่าแดดนะเจ้า ตุ๊ลุงเจ้า อ๋อ ดอนใจป่าแดดแหละ เจ้า ฟังตุ๊ลุงตึงวันเจ้า โอ้ ยินดี บ่นึกบ่ฝันว่า เจ้า จะมีคนดีเกิดขึ้นป่าแดดดอนใจ เจ้า โอ้ เข้าใจ๋ดีเนาะ ตานบ่ต้องเสียเงินเสียทอง ตานอย่างประเสริฐ บ่ต้องเสียเงินเสียทอง ตานอะหยังเป๋นตานตี้ประเสริฐ บ่ต้องไปเสียทรัพย์สมบัติ ตานเข้าของเงินคำอะหยังเต้าใด บ่ต้องเอาเสาวิหารเป๋นต้น บ่ต้องเอาเจ้าฟ้าพัดลมเป๋นอันประเสริฐยิ่ง ตานนั้นคือตานอะหยัง เอา ใผได้ตอบมาเน่อ ใผได้จาวพุทธตี้มีความเข้าใจ๋ในธรรมะธัมโมอี้นักๆ บ้านเมืองจะได้ร่มเย็นเป๋นสุข เปิ้นฆ่าฟันบั่นแตงกั๋นตังใต้ สามจังหวัดคุกรุ่นไปด้วยกลิ่นควันปืน ควันปืนเจาะเข้าขี้ข้าง อยู่ในรถก็ยิงกั๋น เฮาก็เดือดร้อน เวลาเอาธรรมะเข้ามาสู่จิตสู่ใจ๋ก็เดือดร้อน ฮัลโหล เจ้า นมัสการเจ้า ตานอะหยังอ้อน้อง ตานอภัยทานน่ะเจ้า โอ้ ถูกต้องแล้วเน่อ เจ้า โอ้ น้องบานเย็น บานเย็นลากแก่นตอบว่าอภัยทาน บ่จ๋ำเป๋นตี้จะต้องไปเสียเงินเสียทอง บ่ฮ้ายบ่ดีก็อภัยหื้อกั๋นเหีย เฮางัดมันขึ้นมาแล้วมันบ่สร้างสรรค์ เมื่อบ่สร้างสรรค์เฮาบ่ต้องงัดละ ส่วนมากเปิ้นหันดีตวย เฮางัดมันขึ้นมามันจะเดือดร้อน เฮาฮู้ว่ามันเป๋นของเหม็นของบ่ดี เฮาก็เอาเข้าดินเข้าหญ้าไปเหีย ก๋านอภัยเนี่ย พระเจ้าแผ่นดินเปิ้นต๋ามทำนักเหลือเฮาก่อนตึงวันตึงวันนี้ บางคนนี่ตึงบ่ฟังสี่ฟังห้า บ่ฟังใต้ฟังเหนือ บ่มีก๋านอภัยหื้อกั๋นเหียเลย ผิดพลาดปอฮ้ายปอดีก็ยกโต้ษหื้อกั๋นได้ก็ยกโต้ษหื้อกั๋นไป มันของตี้มันบ่ดี อย่างหญ้ามายราบเนี่ย ใผก็บ่ชอบบ่สู้ มันก็เกิดขึ้นมาจ๋นได้ บางคนเปิ้นเข้าใจ๋ดี เปิ้นก็เอามาแป๋งกระเช้าดอกไม้ เอาเหล็กโกนเข้าปัก ปัก ปัก ปักเหีย ก็แป๋งกระเช้าดอกไม้ก็ยังดีอยู่ ยังมีทำประโยชน์ได้อยู่ ก๋านอภัยหื้อคนก็อย่างอั้น เถิงวันนี้เพราะความบ่อภัยหื้อกั๋นนั่นเอง ผิดน้อยเดียวบ่ดายก็ฆ่ากั๋น ฟันแตงกั๋น ไปผ่อนักฟุตบอลก็ดี นักเล่นกีฬาก็ดี แพ้ชนะเป๋นของธรรมดา ใผก็ต้องก๋านจะหื้อมันชนะ เมื่อมันบ่ชนะ มันก๊านเปิ้นก็แล้วไป บ่ต้องก่ออะหยังขึ้นมาแถม หมู่นี้ แล้วก็อย่างตี้ว่าเนี่ย ในพุทธศาสนาว่า ผู้ชนะย่อมก่อเวร ใผก็จ้างเต๊อะ ชนะกีฬาก็ชนะอะหยังกา ก็ย่อมก่อเวรขึ้น เพราะฉะนั้นเฮาบ่แป๊บ่ก๊านกั๋น อยู่ไปต๋ามสภาวะของใผของมัน มันจะบ่มีเวร บ่มีภัยกับต๋นกับตั๋วกับผู้นึ่งผู้ใด ดังนี้เป๋นต้น ขอหื้อปี้หื้อน้องพยายามฟังธรรมหื้อนักๆ มันบ่ม่วนเฮาก็เดือดร้อน มันม่วนแล้วเฮาก็เดือดร้อน เฮาไปเยียะจาใดแถม ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊เจ้า วันนี้ลุงบางพ่อปุ้น เปิ้นบ่ถามปัญหา วันนี้น้องถามเนาะ ตอบว่าอุปาติสสะนี่เป๋นนามของใผเนาะเจ้า อุปาติสสะนี่เดิมของใผเจ้า อุปาติสสะ เจ้า ถามคนอื่นนะเจ้า เป๋นจื้อของใผ เจ้า เออ ยินดีเนอะ สาวกองค์ไหนเจ้า สาวกองค์ไหน เออ ถามธรรมะธัมโมนี่ดี พุทธประวัตินี่ดี ฮัลโหล ครับ ไหว้สาครับหลวงพ่อ เออ อันตะวาหลวงพ่อ วันนี้หลวงพ่อได้ขยายความเสือสามตั๋ว อ๋อ เสือสามตั๋ว ได้ชัดเจนแจ่มแจ้ง เออ มากเลยครับ เออ แต่ผมขอถามหลวงพ่อแถมข้อนึ่งว่า คือว่าทุจริตสามเนี่ย กายทุจริต วาจาทุจริต ใจ๋ทุจริตเนี่ย มันเป๋นละลูกหลานของเสือสามตั๋วนี่ก่อครับ เออ อ่ะ ขอขอบคุณนะครับ หลวงพ่อ ครับผม ครับ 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 ทุจริตสาม กายทุจริต วจีทุจริต มโนทุจริต ส่วนมากเฮาจะหันว่าพระพุทธศาสนานี้นะ จะงัดเอาเรื่องนี้มาอู้บ่อย เปื้อหื้อคนเฮาตี้อยู่ในโลกเนี่ยหมกมุ่นอยู่ในอบายต่างๆ มันเกิดจากโลภะ ความโลภมันเกิดขึ้นก่อน แล้วมันจะเกิดทุจริตขึ้นมา ได้โดยวิธีใดก็บ่ได้ ก็เลยเกิดเป๋นก๋ายทุจริตขึ้น มันโลภ สมมติว่าเฮากิ๋นเงินเดือนตึงวันตึงวันเนี่ย บ่ปอใจ๊ ปอจ่าย ก็เกิดอยากจะหื้อมันรวยขึ้น ได้นักขึ้น อย่างเนี้ย ความโลภมันเกิดขึ้น กิ๋นก้าหัวคิวคนพ่อง โกงประเทศชาติบ้านเมืองพ่อง ต๋ามตี้ตุ๊ลุงมากึ๊ดใจ๋เนี่ย มันจะต้องเป๋นลูกหลานของเสือหมู่เนี้ย เสือสามตั๋วนี่นะ ทุจริต ก๋ายทุจริต วจีทุจริต มันจะเกิดขึ้น โกหกพกลมไปเลย เอาหินอันเดียวไปเซาะขายใคว่บ้านใคว่จอง เอาบ่าหยังงุไปเซาะขายหื้อเปิ้น ยาบ่ใจ้เฮาแป๋งสักหน้อย แล้วเปิ้นเอาไปอบรมว่ายาขนาดเนี้ยมันดี แล้วคนใดได้เถิงเป้านั้นเป้านี้จะมีรางวัล ก็ไล่เอายาไปขายหื้อเปิ้น คนใดก็หายกับยาขนาดนี้หมด คนตี้ต๋ายบ่ได้เอามาอู้ กิ๋นแล้วบ่หายก็บ่อู้ เอาคนตี้มันหายมาอู้ อันเนี้ยมันจ๋ำเป๋นจะต้องโกหกพกลม มันเป๋นลูกเป๋นหลานของเสือตั๋วขี้โลภเนี่ย บันดาลขึ้นมาจ๋ำเป๋นจะต้องอู้ จิตใจ๋ก็เช่นเดียวกั๋น ทุจริตในใจ๋คือโลภะโทสะโมหะ มันเกี่ยวเนื่องด้วยกั๋น เพราะฉะนั้นในพระพุทธศาสนานี่ปรารถนาอยากจะหื้อคนเฮาเนี่ยหมดจากสิ่งเหล่านี้ คือทุจริตกับโลภะโทสะโมหะ หื้อมันเบาบาง หื้อมันหายไป ฮบราฆ่าฟันเอาระเบิด บ่ว่าจะเป๋นปรมาณู จะว่าเป๋นนิวเคลียร์ จิตใจ๋ตี้ยังกึ๊ดหาอยู่มันมีอยู่ ฮบกั๋นชนะกั๋น ก๊านกั๋นเมื่อใดเมื่อเบา แต่ความโลภความโกรธมันยังคุกรุ่นอยู่ มันก็จะปฏิวัติขึ้นมา อยากจะหื้อสิ่งเหล่านี้มันหายจากสันดานจิตใจ๋ของคน ในตางพระพุทธศาสนานี่ย้ำเรื่องนี้มาตลอด เมื่อความโลภ ความโกรธ ความหลง มันเกิดขึ้นหลงว่าก๊ายาเสพติดเนี่ย รวย ลองก๊าเข้าไปก็ได้แต๊ ลงทุนไป 10 บาทได้ก๋ำไรเป๋น 400 500 ลอง 20 บาทขึ้นไปก็ได้เป๋นปัน 30 บาท 40 บาท เอาเข้า เอาเข้า หลงแล้วกำนี้ ความโลภเกิดขึ้น ความหลงเกิดขึ้นว่าบ่มีใผฮู้ เมินไป เมินไป เปิ้นยึดเอาหมด ใค่หื้อคนเฮาอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อยู่ต๋ามสภาวะของมัน หื้อมันไหลล่องไปต๋ามกระแสน้ำ บ่หื้อมันข้องมันค้างตี้ไหน อยู่อย่างมีความสุข ครอบครัวตี้มีความสุข วัดวาระหว่างจาวบ้านกับศรัทธาหื้อมีความสุข ส่วนมากนั้น อันดีๆ นี่เฮาบ่ผ่อกั๋น บ่สนใจ๋กั๋น ไปสนใจ๋กับอันบ่ดีปู้น บางเตื้อแก่บ้านก๋ำนันทำจาดเดีย แป๋งนั้นแป๋งนี้ เอาเหียแล้ว มันได้กิ๋นลู่ อย่างเงี้ย น้อยเดียวเต้าอั้นละ ทำหื้อคนคายจากก๋านบำเพ็ญเพียรไปเหียแล้ว ปากเป๋นทุจริตไปเหียแล้ว วิ่งเต้นหานี่ มันบ่ได้กิ๋น มันไปเยียะจาใด คือหมายความว่าตั๋วเองเนี่ยเป๋นคนชั่ว แล้วก็ว่าหื้อคนอื่นว่าหื้อเปิ้นชั่วเหมือนตั๋วเอง อันนี้เป๋นต้น เนี่ย พระพุทธศาสนานี่บ่อยากหื้อมันเกิดขึ้นจาอี้ บางทีก็หลงงมงายเหียแต๊เหียว่า ว่าศาสนานั้นดี ศาสนานี้ดี มันบ่สำคัญอย่างเต้าใดอะ ขอหื้อต่างคนต่างดีนะ คำมันก็ดีของมัน ราคาขึ้นอยู่เรื่อยๆ แต่ก่อนบาทนึ่ง 400 4,000 บ่าเดี่ยวนี้บาทนี่เป๋นหมื่น หมื่นป๋ายแล้ว เงินมันก็ดีของมัน เพชรพลอยอย่างต่างๆ ก็ดีของใผของมัน เพราะฉะนั้นเฮาจะไปว่าใผดีใผฮ้าย จะไปหันแก่ตั๋วหันแก่ได้ ภัยอันตรายต่างๆ ตี้มันเกิดขึ้นตึงวันนี้ก็ภัยคือตังใน แอ่วไปเผยแผ่ศาสนา หื้อคนได้เจื้อเลื่อมใส ใผบ่เคารพนับถือแก่เหลือแฮง เอาของไปจอบไปแจกหื้อ จ๋นคนติดวัตถุ ก็หลงเข้าไปแล้วก็ตัดปี้ตัดน้อง บ่ไปมาหาสู่หากั๋น จัดนักหลายครอบครัวแล้ว เยียะหื้อมันแตกมันแยกกั๋น แต่ศาสนาพุทธนี่จาใดก็ตึงบ่หื้อแตกหื้อแยกกั๋น หื้อฮักกั๋นปองดองกั๋น มีความสามัคคี พร้อมเพรียงเอียงหน้ากั๋น ขอเมตต๋าเจริญพรกับเจ้าปี้นายน้องพระสงฆ์พระเจ้า โดยเฉพาะอย่างยิ่งอำเภอแม่ริมนี่เน่อ ได้รับความอุปการะจากเจ้าคณะต๋ำบล เป๋นต้นว่าต๋ำบลขี้เหล็ก สันป่ง ริมเหนือ ต๋ำบลห้วยทรายสะลวง ต๋ำบลโป่งแยงแม่แรม ต๋ำบลแม่สา ต๋ำบลดอนแก้ว ต๋ำบลริมใต้ ต๋ำบลริมเหนือ ต๋ำบลเหมืองแก้ว เปิ้นเจ้าคณะต๋ำบลแต่ละต๋ำบลเปิ้นจะเอาโฮงทานมาร่วมกิจกรรมวันนี้ เป๋นตี้เนี่ยปลาบปลื้มยินดี เฮาจ้วยกั๋นสร้างสรรค์นะ เฮาบ่จ้วยกั๋นทำลายนะ เฮาต้องก๋านคนดี เมื่อละเอกละอ่อนเป๋นคนดีแล้วสามารถสอบได้ เฮาบ่หื้อระวังกั๋นโทอย่างเปิ้น บ่สร้างเสริม บ่ส่งเสริม เฮาก็น่ากะไรอยู่ ตุ๊ลุงก็ทำหน้าตี้ของตุ๊ลุงเจียะ มีอันใดตี้เฮาทำได้ก็ทำไป ป้อออกแม่ออกก็ขอจ้วยกั๋นทำหน้าตี้ของใผของมันหื้อมันถูกต้อง เหมือนกับรถยนต์กา เครื่องสูบน้ำกา ถ้าอะไหล่มันพร้อม สตาร์ทมันติดแล้วก็น้ำก็ปุ้งออกกวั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 ก มันก็สบายใจ๋ พระพุทธศาสนากับศาสนาต่างๆ ก็เช่นเดียวกั๋น ขอหื้ออุปกรณ์มันพร้อมเต๊อะ มันก็เดินไปด้วยดี ฮัลโหล ตุ๊ลุงเจ้า เจริญพร โมงแล้วนะเจ้า ฮะ วันตอนนี้ 7 โมงแล้วนะเจ้า เลยเวลา ขอเวลาน้อยเดียว ถามตุ๊ลุงว่า โอ้ งานตี้ตุ๊ลุงจัดวันนี้ถ้าจะเป๋นมุทิตานะเจ้า มุทิตากะ เอ้ย ตี้บ่ค่อยมีคนทำเท่าใดนะเจ้า มุทิตา นักอะ บ่เป๋นหยัง ประกาศไปเอี้ย มุทิตาแปลว่าพลอยยินดีเมื่อผู้อื่นได้ดี เฮาก็ปฏิบัติต๋ามหลักธรรมอยู่แล้ว เออ อัน 7 โมง 8 โมงนี่ก็ฮู้ตั้งแต่กี้ละ 7 โมงกับ 5 นาทีละ มันอู้บ่แล้ว ขอยินดีเน่อ แม่นายเน่อ ตี้เตื๋อนสติมา นาฬิกาก็มี 2 เรือน 3 เรือนก่อน ในห้องส่งนี่ พ ผ่ออยู่ตลอดเวลา กั๋วมันเลย พนมมือขึ้นเน่อ จะปั๋นปอนแล้วเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวรา โสกา สันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ไชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตาวาสา จะ อายุ จะ จีวา สิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒัน